สวัสดีครับพี่น้อง มื้อนี้ได้เมนูนะครับ อุเพียเครื่องในนะครับพี่น้อง พร้อมผักกับผักแกล้ม มีบักงูงิ้วกับบักเขือต้มพี่น้อง มา บ่เว้าหลายครับผม แซ่บๆ นำกันนี่ครับพี่น้อง อุเพียขมๆ พี่น้อง ขมอำลำนะครับ ขมดีขนาดพี่น้อง ใส่ผักหลายๆ นะครับ จั่งแซ่บ กินง่ายๆ ครับพี่น้องเนาะ อาหารอีสานบ้านเฮานะครับ ของแซ่บขึ้นอยู่กับผู้มักเพิ่นว่า บรรยากาศมื้อนี้ร้อนอ้าวพี่น้อง ฝนบ่ตกนะครับ แซ่บๆ นำกันพี่น้อง ผมมักใส่ผักหลายๆ ไปไหมพี่น้อง มันยังแซ่บเนาะ เหงื่อสัดออก ร้อนพี่น้อง อากาศร้อนคัก นี่ล่ะ กินอาหารอีสานมันต้องแบบนี้ครับพี่น้อง มีเหงื่อออกเด้ ต้องแบบจัดจานจักหน่อยนะครับ เสียงรถดังจักหน่อยครับพี่น้อง มื้อนี้เพิ่นนั่น รถมาเกตทางนะครับ เหงื่อแตกพี่น้อง ขออนุญาตเช็ดเหงื่อจักหน่อยนะครับ ขออนุญาตบาดคำสุดท้ายนะครับ ครับผมพี่น้อง มื้อนี้บ่าวคู่ได้อุเพียเครื่องในนะครับ มาต้อนพี่น้องเนาะ กินบ่สุภาพประการใดก็ขอโทษขออภัยด้วยพี่น้องเด้อนะครับ ขอบคุณที่รับชมรับฟังให้การสนับสนุนเสมอมานะครับ สำหรับคลิปนี้นะครับ ขออำลาพรากจากพี่น้องเท่านี้ เจอกันคลิปหน้า สวัสดีครับผม